สาวเต๊อะเจ้า ไปชอบ ถ้ารุ่นสัก 60 ป๋ายขึ้นมานี้น่าจะฮู้จักนะเจ้า 64 65 รุ่นไอ้หนุ่ยเนี่ยน่าจะฮู้นะเจ้า แต่เฮานี่เป๋นคนขี้จ๋ำ เดี๋ยวจ๋ำเอา ก็เลยชอบ ชอบตวยเจ้า เนาะ ช่วงของทายปัญหาเพลงนะเจ้า ก็หมดไปเจ้า ในช่วงนี้เจ้า ช่วงนี้ขอประชาสัมพันธ์กั๋นเล็กน้อยนะเจ้า ก็อย่างโรคโควิดนี่เปิ้นก็ซ้ำ ฮู้สึกว่าต่อไปแหมเดือน ถ้าสมัครนี่ก็ เจ้า ได้ยินว่างั้นนะ โอ้ ก็กึ๊ดว่าลำบากนะเจ้าเนาะ สำหรับพระเณรตี้บ่ได้บิณฑบาตนะเจ้า หรือว่าอยู่ไก๋ ก็น้องใหม่ก็เจิญจวนนะเจ้า คุณผู้ฟังตี้อยากทำบุญ ก็เจิญจวนมาตี้วัดฝายหินนะเจ้า มาทำบุญวันเกิด หรือว่าจะมา เปิ้นว่าหยังฮะ มาแอ่วมาเยี่ยมเยือนก็ได้นะเจ้า มาดูก่อนก็ได้นะเจ้า ปัจจัยเล็กๆ น้อยๆ จะฮอมข้าวป๋าอาหารพระเณรนะเจ้า ตี้บ่สามารถตี้ไปบิณฑบาตได้ เพราะว่ามันไก๋นะเจ้า ไก๋ บ่ได้เหมือนคนตี้อยู่ตังลุ่มนะเจ้า ช่วงนี้ก็ลำบากตี้ว่าไอ้หนุ่ยจะต้องไปส่งกับข้าวทุกวัน แต่ว่าคุณผู้ฟังตี้อยู่แถวสวนดอก หรือว่าแถวกาดธานินทร์ หรือว่าอยู่แถวใก้ๆ ตี้ไหนนะเจ้า อยากทำบุญนะเจ้า แต่ว่าคุณผู้ฟังบ่สามารถมาได้ โทรมาหาน้องใหม่ได้นะเจ้า โทรมาได้ คุณเตรียมข้าวป๋าอาหารเอาไว้ แล้วน้องใหม่จะหื้อไอ้หนุ่ยเป๋นคนไปฮับเอานะเจ้า เป๋นรถแก๊ปอีเต๊อะเนาะ ก็ผ่านไปวันๆ ก็จ้วย กึ๊ดว่าจ้วยค้ำชูพุทธศาสนาของเฮานะเจ้า ลำพังตั๋วน้องใหม่เองกับไอ้หนุ่ยนี่ก็บ่ฮู้ว่าจะได้แหมเต้าใดเนาะ เพราะว่าก็ลากยาวมาเกือบ 2 เดือนละเนาะ เจ้า ก็ยังว่านะเนาะ คุณผู้ฟังอยากทำบุญก็เจิญจวนนะเจ้า ไปเองก็ได้นะเจ้า ไปบ่ถูกก็โทรหาพระอาจารย์นะเจ้า หรือว่าโทรไปตี้สถานีโดยตรงเนาะ ก็จะเจอ ตี้หมายเลข 053 226 058 เนาะ 052 010 462 เจ้า สองหมายเลขนี้ก็จะเจอพระอาจารย์อยู่นะเจ้า ช่วงต่อไป ประชาสัมพันธ์นะ เฮาอู้ตรงบ่ตวย ฮะ สมัครเงินดักเช็คเกอร์ ก็ได้ยินข่าวพระเถระทางสายปฏิบัติเนาะ ก็ได้ไฟไหม้กุฏิเนาะ อ๋อ ไฟไหม้กุฏิ เจ้า สายพระป่า สายพระปฏิบัติเนาะ ก็ได้สูญเสียพระเถระครูบาอาจารย์ไป แล้วก็อีกเรื่องก็ คุณแม่ของพระอาจารย์มหามนตรี อนุตตโร วัดโป่งน้อยเนาะ ก็ได้สูญเสียคุณแม่ ไปเนาะ แล้วก็ตะวาก็วัดฝายหินก็ต้นไทรใหญ่ก็โค่นเนาะ ทับซุ้มประตู แล้วก็ทับกู่กับกรงเหล็กสวนสัตว์เนาะ ก็ต้นใหญ่ขนาดไหนนี่ก็ชนิดตี้ว่า คงใจ๊คนบ่ได้นะเจ้า ก็คงต้องใจ๊รถยกเอาเนาะ ป่านนี้คงบ่แล้วสักก้า ก็เอาตี้เป๋นถนนเนาะ เมื่อวานก็แม่หลวงก็ติดต่อรถเทศบาลแล้วก็เครื่องมาตัดเนาะ เจ้า รถน้อยๆ นี่คงบ่ได้ ต้องใจ๊รถใหญ่ ก็ชนิดตี้ว่าสี่ห้าคนโอบเนาะ ต้นไทรขนาดนั้นเลย เพราะทางปืนรากมันเน่าแล้วก็มันต๋าย มันเนี่ย ตี้มีบางส่วน ตี้เป๋น ตี้เห็นรอยนะ มีน้อยเดียว ประมาณห้าหกตี้มั้ง ก็ยังดีตี้ว่าล้มลงมาแล้วบ่ถูกใผเนาะ เจ้า ตู้วิทยาก็อยู่ข้างกุฏิประมาณสักสองก้าว สามก้าว เออ โชคดีเจ้า แต่ก็ลั่น ได้ยินเสียงลั่น แกว่านะ ลั่นกดๆ เหมือนเชือกขาด ก็ออกมายืนดูแล้วก็ ปูนหน้ากุฏิก็แตกเนาะ รื้อปูนขึ้น ดีแล้ว ถ้าเกิดล้มทับเนี่ย เจริญพร สวัสดีเจ้า สวัสดีเจ้า ว่าใดเจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ ว่าใดเจ้า แฟนพันธุ์แท้ เออ ท่านสมัครเอาเป๋นฟืนเลยก่ะ โป๊ะเป๋นฟืนเลยเนาะ เอาไว้ใจ๊ในวัดนั่นนะ วัดป่าหินเลยครับ ไปหาหรือยัง ไปหาไม้หรือยัง ว่าจะกบเป๋นฟืนได้ คุณยังบ่หันไม้เลย เปิ้นแป๋งบ้านได้เป๋นหลังพุ้นเนาะ ต้นใหญ่นะ บ่สามารถกบเป๋นฟืนได้หรอก ต้นไทร แต่ในมันเป๋นสีขาวๆ นะ อ่าฮะ ดูกิ่งเล็กตี้เขาตัดอะเนาะ แต่เป๋นใน ข้างในแบบทั้งแก่นอะเป๋นสีขาวนะ แต่บ่ฮู้ว่าท่อนใหญ่ๆ เป๋นสีหยัง มันจะแน่นนะ เจ้า ต่อไปเฮาจะมาเข้าพุทธประวัตินะเจ้า วันนี้วัน อาจจะประกันพักผ่อนเนาะ ยัง เดี๋ยวดูพรุ่งนี้ วันนี้บ่เข้าเตื้อเจ้า เพราะวันนี้ก็เพิ่งเดินทางมาเนาะ เตรียมตี้พัก บอกว่ายังเหี่ยเบ้ออยู่เนาะ ก็นึกว่ามาเมื่อวานละ แต่น้าหมายบอกเมื่อวานหรือวันก่อนนะ เออ พุทธประวัติถามว่า มหาธรรมปาลชาดกแสดงแก่ใคร ก็พุทธบิดา ข เจ้าชายนันทะ ค พระพุทธมารดา ง พระนางพิมพา ธรรมปาลชาดกว่าด้วยเหตุไม่ตายในวัยหนุ่ม เอาล่ะ คุณผู้ฟัง ก็ยาวประมาณ 10 หน้านู่นนะ ยากไปก่อ ยากไปก่อ ยาก ไม่ยากก็ลองดูเจ้า เอาให้เหลือไว้สักสองข้อก็ได้ ถ้ายาก ธรรมปาลชา มหาธรรมปาลชาดกแสดงแก่ใคร ก็พุทธบิดา ขอเจ้าชายนันทะ เหลือสองข้อ จากสี่เหลือสอง เป๋นมหาธรรมปาลชาดก ว่าด้วยเหตุไม่ตายในวัยหนุ่ม เจ้า ตอบข้อ ก ไก่ค่ะ ตอบพระราชบิดาเจ้า น้องไม้ พระพุทธบิดา พี่พรเนาะ พี่พรเนาะ พี่พรก่อน พี่พรประชานา เจ้า เจ้า สวัสดีครับ ใจนึก ตอบพุทธบิดานะครับ พุทธบิดาเหมือนกัน ครับ เจ้า ไม่ตายในวัยหนุ่มนะ มาโทรเข้ามาได้เลยเจ้า 053 226 058 เอา รับสาย 052 ก่อนเนอะ ครับผม เจ้า ก ไก่ ก งก ครับ ก ไก่ ก งก ไก่ ก งก ครับ นายหนุ่ยเนาะ สายต่อ บิดา ครับ เจ้า แม่บุญ เอา ก ไก่ ก งก กั๋น พุทธบิดา แม่บุญเนาะ เลี้ยงกั๋นเป๋นแล็บเจ้า หื้อหายดีเน่อแม่ เอาละ เลี้ยงกั๋นเป๋นแล็บ ยังบ่แบ่งกั๋นนี่ ถ้าเต้าก็เต้ากั๋นหมดเน่อ บอกก่อน ได้เลยเจ้าคุณผู้ฟัง เจ้า สวัสดีเจ้า ฮัลโหล สวัสดีเจ้า สวัสดีต๋อน 4 ทุ่มไป โทรมาใหม่เน่อ ตะกี้ท่านสมัครไปกดสองสายรวดเนาะ กดสองปุ่มอะ 052 010 462 ไปกดปุ่มรับด้วย แล้วก็กดตั๋วเร่งด้วยมั่ง เจ้า ปี้ใหม่ เจ้า เจ้า น้องขอตอบแหกหมู่เน่อ ข ไข่ ดีละ ดีละ มา ข ไข่พ่อง ถ้าเขาเต้าเฮาได้เออเขา ประมาณ น้องต้นฝ้ายเจ้า 10 กว่าหน้า แม่นวล แม่นวลมาเลย แม่นวล แม่แดง มาเลยเจ้า เข้ามาเลย คนตี้ชอบตอบปัญหาธรรมะนะเจ้า จากธรรมะแล้วก็จะเป๋นอาหารพื้นเมืองเน่อ คุณผู้ฟัง จากอาหารพื้นเมืองแล้วจะเป๋นเล่าเจี้ยเจ้า แล้วก็จะปิดท้ายอย่าง อ้อ เล่าเจี้ยในวันนี้ก็เตรียมไว้หื้อดีนะเจ้า ใผมีเจี้ยตลกตลก โทรมาได้เน่อ คุณผู้ฟัง ใผตี้ยังบ่ได้ตอบเตื้อเจ้า มีแถมก่อเจ้า ถ้าบ่มี เฮาจะได้เฉลยเนาะ เจ้า โอ้ย มาหา ปี้ตอง ปี้ตองหายไปไหนนี่ ปี้ตอง เออ ปี้ตองยังหายแซบ ตอบก็เปิ้นนี่ ปี้ตอง มา บ่รอแล้วเนาะ เจ้า มหาธรรมปาลชาดกแสดงแก่พระพุทธบิดา น้องอย่างตี้ ต้นฝ้ายตอบขอไข่ มันเป๋นหยัง บ่เหมือนเปิ้น บ่เป๋นหยัง ข้อนี้มันยากเหรอ เนี่ย ข้อต่อไปเจ้า ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ เป็นคำพูดของใคร โอ้โห ง่ายมาก ก็ ง่ายมาก ยะสะ ขอ สหายของยะสะ คอ พ่อของยะสะ งอ แม่ของยะสะ โอ้ ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ เป็นคำพูดของใคร ง่ายมาก เข้าใจ๋ ก็ ยะสะเอง ขอ สหาย หรือเพื่อนของยะสะ คอ พ่อของยะสะ งอ แม่ของยะสะ เจ้า น้องไหม เจ้า กอไก่ คำพูดของยะสะเจ้า ปี้พรประเสริฐเจ้า ปี้พรตอบมาแล้วเจ้า ปี้พร โอ้โห ปี้พรแน่มาก ปะเต้าละปูนนะเจ้า บ่ใจ้ธรรมดาแล้วเนาะ เออ ครับ เจ้า กอไก่ โกหกครับผม กอไก่ โกหก ครับ เจ้า ครับผม จากละปูนมาเจียง ข้ามมาเจียงใหม่แล้วเนาะ เจียงใหม่สู้หน่อยเจ้า หมายบ่าวธงชัยหายไปไหน ทีมสอง ปี้พรทีมสามเนี่ยเจ้า ปี้นก ปี้นกทีมหนึ่งนะเจ้า มาจ้วยหน่อย ไอ้หน่อยเนาะ สวัสดีครับ ไอ้นึก จ้วยป้อกำนันครับ จ้วยป้อกำนัน ครับ กอไก่เนาะ ยะสะกะลุเนาะ มา แม่บุญ แม่แดง แม่นวล เจ้า เหล่านี้ก็ชอบตอบธรรมะทั้งนั้นนะเจ้า ช่วงนี้เป๋นช่วงหื้อความฮู้กับคุณผู้ฟัง หลังจากตี้เฮาได้สนุกสนานกับเพลงนะเจ้า คำถามของท่านสมัครนี่ยังถือว่าบ่ยากเต้าใดนะเจ้า ถ้าไปเจอคำถามของไอ้ชัยปราการเฮานี่ หมุนหัวติ้วๆ กั๋นแล้วหั้นน่ะเนาะ มาเลยเจ้า คุณผู้ฟังจะตอบแบบไหน ตอบได้เลย ตอบได้เลยเจ้า 053 226 058 052 010 462 เจ้า เจ้า 052 010 462 053 226 058 ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ เป็นคำพูดของ น้าใหม่เฉลย ยะสะกุลบุตร คำถามพุทธประวัติข้อที่สาม กอไก่นะเจ้า ตะกี้เจ้า คำพูดของยะสะ น้าใหม่เฉลยแล้ว ต่อไปพระพุทธเจ้าตรัสตอบว่าอย่างไร ต่อจากตะกี้เนาะ ที่ยัสสะได้พูดว่า ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ เป็นกำพูดของยัสสะ แล้วพุทธเจ้าก็ได้ตรัสตอบยัสสะว่าอย่างไร ก ที่นี่ก็เหมือนกัน ข โลกนี้ล้วนแต่วุ่นวาย ข้อ ค ที่นี่ไม่วุ่นวายหนอ ที่นี่ไม่ขัดข้องหนอ ข้อ ง สรรพสิ่งล้วนเกิดขึ้นตั้งอยู่ดับไป เจ้า ข คอควายครับ ไอ้นึกมาก่อนเลย ครับ ข คอควายนะครับ เจ้า ผู้ช่วย คอควาย ข คอควายเจ้า น้องไหม ปี้พร เจ้า เนาะ ปี้พรป่าเส้าเน่อ ปี้พรป่าเส้า ข้อ ค มาได้เลย คุณผู้ฟังตี้ฟังอยู่เจ้า จะตอบ น้องต้นฝ้าย โทรเข้ามาได้เลย เจ้า ปี้ไหม เจ้า คอควายเจ้า คอควาย บ่แตงมือ กั๋วเต้าคนเดียว ตวยก้นเปิ้นพ่อง เจ้า เจ้า เป๋นหยัง ถือว่าความฮู้ เจ้า มาเลยเจ้า ไอ้หนุ่ยเจ้า แม่บุญ แม่บุญเป๋นได้พ่องนี่ ตอบได้อยู่ก่อ หลับไปแล้วก่า คุณผู้ฟังท่านไหนจะตอบ เชิญเลยนะเจ้า แม่แดง แม่นวล พระพุทธเจ้าตรัสตอบว่าอย่างไร ที่นี่ก็เหมือนกัน ข้อ ก ไก่ ข้อ ข ไข่ โลกนี้ล้วนแต่วุ่นวาย ข้อ ค ควาย ที่นี่ไม่วุ่นวายหนอ ที่นี่ไม่ขัดข้องหนอ ข้อ ง สรรพสิ่งล้วนเกิดขึ้นตั้งอยู่ดับไป ข้อที่ถูกต้องก็คือข้อ ค ควายเน่อเจ้า ที่นี่ไม่วุ่นวายหนอ ที่นี่ไม่ขัดข้องหนอ ข้อ ค ควายถูก แถมสักหนึ่งข้อเจ้า พระยสะได้บรรลุธรรมเพราะฟังธรรมชื่อว่าอะไร ก อริยสัจสี่ ข อนุบุพพิกถาห้า อนุบุพพิกถา ก็ เจ้า ค ฆราวาสธรรมสี่ ง มรรคมีองค์แปด จ้า กอไก่ งองูครับ กอไก่ ครับ ครับผม ครับ 1441 พ่อกำนัน เอากอไก่ เจ้า เจ้า น้องไหม ก็ขอไข่เจ้า ขอไข่ มีคนมาเจ้าหน้า เจ้า เอา อันนี้บุพพิกถา เจ้า สวัสดีเจ้า ไอ้นุ จะเอาตี้บุพพิกถางั้นนะครับ อนุบุพพิกถา ครับ ข้อไหนครับ ขอไข่เจ้า อ๋อ เอาเนี่ยครับ เอาเนี่ยเนาะ ครับ เจ้า อนุบุพพิกถา กอไก่หยังก็กี้ อริยสัจสี่อะ เจ้า ก็มีทุกข์ สมุทัย นิโรธ มรรคเน่อ ท่านผู้ฟัง อนุบุพพิกถา หมายถึงเทศนาที่แสดงโดยลำดับเพื่อฟอกอัธยาศัยของสัตว์ให้หมดจด เจ้าแม่ จะตอบบ่ ตอบก่อ เออ ได้ฟังหยังวิทยุ มันหยิบแล้ว เออ อันแม่พักเต๊อะ พักเต๊อะ วันนี้แม่ขอพักเนาะ พักเต๊อะ เพราะว่าบ่ค่อยสบายเนาะ คารวสธรรมสี่ คุณสมบัติของผู้ประสบความสำเร็จในการดำเนินชีวิตทางโลก ประกอบด้วยธรรมะสี่ประการ เจ้า คารวสธรรมสี่ คือ สัจจะ ความซื่อสัตย์ ธรรมะ การฝึกตน ขันติ การอดทน จาคะ การบริจาค เสียสละ พระยสะได้บรรลุธรรม เพราะฟังธรรมชื่อว่า อนุบุพพิกถา ห้า ขอไข่นะเจ้า เจ้า ขอไข่เนาะ เจ้า ก็ขอไข่ คุณผู้ฟังตี้ตอบขอไข่เนี่ยเจ้า เอ ต่อไปเอาหยังดี เพราะว่าแม่บุญก็บ่ค่อยสบายเนี่ยเจ้า ผู้ตี้ทำอาหารบ่สบาย จะเอาหยังดี โอ้ จะได้ตอบปัญหาธรรมะต่อแล้วกั๋นเนาะ เพราะว่าก๋านทำกับข้าว คนทำกับข้าวบ่สบาย แม่นวลก็บ่ฮู้ว่าจะหลับไปหยังเนาะ ถ้ายังบ่หลับเตื้อก็ลองโทรเข้ามานะเจ้า แม่ห้วยลานนะเจ้า แม่ห้วยลาน แม่บัวเขียว โทรเข้ามาแล้วเจ้า ปี้พรนะเจ้า ปี้พรทำกับข้าวเป๋น น่าจะเป๋นอยู่นะ ลองโชว์ฝีมือสักหน่อยนะเจ้า มาแล้วเจ้า อันนี้ สวัสดีครับ ไอ้นึก วันนี้ผมจะลองแก๋งบ่าฟักแก้ว อั้นเหรอ ใส่ป๋าจี่ จ้ะ โอ้ แก๋งบ่าฟักแก้ว ลองเยียะผ่อนะครับ เออ ลองผ่อเนาะ นะ ใส่พริกแห้ง พริกแห้งนะกะเนาะ ตำหอม หอมบัว หอมแดง หอมเจียมอย่างเงี้ย เจ้า แล้วก็ จี้ป๋า จี้ป๋าสะเด็ดก็ได้ เจ้า จี้หมอกลุลาลุมดำน่ะ ต้องเอาสุกดำ แล้วก็ตำน้ำพริกอย่างนี้ก่อน แล้วก็ตุ๊กจะไคร้ใส่ตั๋วเหีย เอาบ่าฟักมาปอก ล้างดีๆ แก๋ง ฟักแก้วหนุ่มก่อ บ่าหนุ่มครับ บ่าฟักแก้วแก่นะกะ แล้วเอาใบนั้นใส่เหียหน่อย ใบหยัง ใบก้มก้อ อ๋อ หื้อมันหอม ใบแมงลักแมงเลิกนั่นนะ เออ ก้มก้อขาว ครับ ลำนะ แก๋งบ่าฟักแก้ว เปิ้นเอานึ่งกับน้ำพริกแดงเนาะ เจ้า ครับ เอาเสื่อมกลำ แสดงว่า เองกันนะครับ แสดงว่าเป๋นนักกิ๋น ในเมื่อไอ้นึกอันทำกับข้าว เฮาไอ้ทำพ่องนะเจ้า ไอ้ต้มเห็ดถอบน่ะ ง่ายดี บ่มีหยังนักเจ้า ได้เห็ดถอบมา เอาจะไปซ่อน เอาไปซื้อเอาเนาะ เห็ดถอบมาแล้วก็มาล้าง ล้างด้วยซ้าห่างเนี่ย ถูมันหมดๆ สักสองสามรอบเจ้า สองสามรอบ หื้อเอาจ๋นมันสะอาดว่าน่ะ เสร็จแล้วก็เอาไปซั่วกำนึ่งเนาะ หรือว่าแจ้ละไว้ จ๋นกว่าเฮาจะไปทำ ตั้งหม้อแก๋งเอาไว้อะเจ้าเนาะ ไปตั้งหม้อแก๋งไว้ แต่หน้าบ้านน้องไหมนี่จะมีเตาแก๊สก็มีเจ้า แต่ว่าชอบ แม่เนี่ยเปิ้นจะชอบดังหลัว ดังหลัวไม้ลำไยนะ มีเปลือกเจ้า เจื้อถามไอ้หนุ่ยเต๊อะ นักเป๋นแหนมเป๋นแหนมนะ เจ้า ดังหลัวไม้ลำไย แล้วก็ทีนี้พอหม้อแก๋งเดือดเนี่ย เฮาก็เอาเห็ดใส่เนี่ยเจ้า เห็ดใส่ ส่วนมากก็ถ้ามันแก่นใหญ่ เฮาก็ซอยเนี่ยเจ้า ผ่าเกิ่งนะ ผ่าเกิ่งหน่อย ถ้าแก่นน้อยก็บ่ต้องซอยเจ้า ส่วนมากก็บ่ซอย อ้อนแก่นน้อยเนาะ เจ้า มันหนุ่มอยู่ บ่ซอยเจ้า บางทีแก่นใหญ่ก็บ่จ้าหาแก่นะ มันหนุ่มอยู่ ก็เสร็จแล้วก็ พอเฮาก็ได้ เฮาก็ต้องเอาเห็ดมาจิมตวยนะเจ้า ว่ามันจะสุกหรือยัง ก็เอาเกลือเข้าใส่ไปตวยนะเจ้า เกลือป่นเนาะ ใส่เกลือป่น เสร็จแล้วก็เอาผงชูรสใส่หน่อยนึ่ง เพื่อปรุงรสมัน แล้วก็เอาใบมะขามเจ้า ใบมะขาม ยอดมะขามเนาะ ยอดมะขามหนุ่มเนี่ย มีเปลือกเจ้า แถวตะวันออกบ้านน้องหมอยนะ มันติดน้ำเนาะ ท่านสมัครเกยหันนะ หัน มันติดน้ำตะวันออกนี่นะ เป๋นแถวเรียงกั๋นเนี่ยนะ ต้นหยังแม่ ใบบ่าขาม ยอดบ่าขามอะ ต้นนี้ก็ออกแล้วกา นี่ เปิ้นเล่าหยัง ต้นใหญ่ก่อ ต้นมะขาม ต้นน้อยเดียว ก็คือเปิ้นเอามาปลูกแป๋งฮั้วอย่างนี้บ่ได้ เปิ้นจะหื้อมันใหญ่เนาะ ถ้ามันจะใหญ่จริงใหญ่ ขอตัดเหีย เยียะกะ เอายอดมันมากิ๋นช่วงนี้บ่ได้เนาะ เจ้า เอายอดบ่าขามมาใส่ แล้วก็จิ้มผ่อ โอ้ ลำเน่อ คุณผู้ฟังอย่าไปฟั่งสวาบเน่อ เพราะว่าเห็ดถอบนี่นะ ถ้ามันสุกใหม่ ฟั่งกิ๋นนี่ลิ้นสุกหมดเลยเจ้า ความฮ้อนนี่มันจะอวมอยู่ตี้หั้นน่ะ ก็กิ๋นมาตั้งแต่วันไหนล่ะ แต่วันซืน แต่ว่าในวันค่ำวันนี้ขอปอก่อน แต่ว่ายังมีอยู่ แม่บอกว่าจะเอาอีกก่อ บ่เอาเตื้อ ยังก่อน ถ้ากิ๋นนักเกินไปนะเจ้า กระเพาะเฮาเนาะ มันก็จะย่อยลำบาก ย่อยยากนะเจ้า เจ้า ครับ ผมแฟนพันธุ์แท้ครับ เจ้า เอาบ่าขามน่ะ ยำยอดๆ มันน่ะ มันยำ โอ้ อร่อยเลยครับ แต่แค่หมูเคยครับ บอกวิธียำด้วยเหรอ นมัสการครับ เอายอดมะขามมาย ำ บ่จ้าง ไม่เป็น ถ้าจ้างก็บอกวิธีมาเจ้า จ้างอย่างเดียวเนี่ย ก็คือเนี่ย ง่ายๆ เนี่ย ทำเอาใส่เห็ดถอบเนี่ยเจ้า มีรสเปรี้ยวน้อยนึ่ง ว่าเอาใส่ยอดส้มก็ได้เจ้า เหมือนพระอาจารย์ว่าวันนั้นนี่ ยอดบ่าเม่า มันมีเจ้า ยอดบ่าเม่านี่นะ อยู่ตังป่าตังดอยก็มันมีเนาะ ก็ใจ๊ยอดบ่าขามเนี่ยเจ้าเนาะ ต้มแกงเนี่ยง่ายที่สุด แต่ว่าถ้าเป๋นคั่ว คั่วอย่างนี้ใหม่ก็ย่ามบ่จ้างเลยเจ้า ส่วนมากก็เป๋นแม่ แม่จะเป๋นคนทำ เปิ้นจะแกว่นหน่อยเนาะ บ้านเดียวกั๋นนี่ ไอ้หนุ่ยจะบ่ใค่หัวเจ้า คนนึ่งมักต้ม คนนึ่งมักคั่วน่ะ เห็ดถอบนะ เจ้า นี่อาหารสองอย่างละ อ้าว สมัคร สมัครจะทำอะหยัง เป๋นขนมไข่เต่า วิธีปรุงก็ และวิธีทำ ขนมไข่เต่า ข้าวเหนียว แป้งหมี่ น้ำตาลทราย ผงฟู ข้าวเหนียว 1 กิโลกรัม ต่อข้าวเจ้า 2 ช้อนชา แป้งหมี่ 1 ช้อนชา น้ำตาลทราย 1 แก้ว ผงฟู ช้อนชา 1 ช้อนชา เสร็จแล้วเอาไปนวดน้ำให้พอดีจะเหนียว แล้วเอาไปปั้นเป็นก้อน เอาแป้งข้าวเจ้าใส่กะละมังหนึ่งกำมือ อย่าให้ติดกัน ทอดในกระทะ ไฟแรง ลนจนไฟอ่อน ขนมสุกแล้ว สอยขึ้นมา สูตรทำขนมไข่เต่า รูปร่างเป๋นยังไง จะเป๋นกลมๆ สีออกทองเหลืองๆ หน่อย แต่ไม่เห็นมีใส่ไส้อะไรเนาะ เป๋นสูตรหลวงปู่พระเทพวิสุทธิคุณ 91 ปี๋เนาะ เอ๊ะ มันฮ้องคนละอย่างก่อฮะ เห็นแบบนึ่ง ฮ้องขนม ตี้มันกลมๆ มันน้อยๆ อะ เจ้า กลมน้อยๆ น้อย บางลูกก็น้อยกว่าลูกชิ้น น้อยก่ะ น้อยกว่าลูกชิ้น บางลูกก็เท่านิ้วโป้ง บางลูกก็ ประมาณนั้นแหละ เท่าลูกกงอะ ส่วนใหญ่ตี้หันขายกั๋นเนี่ย ประมาณหมอกนิ้วโป้งเนี่ย แต่มันกลมนะ เจ้า ลูกกลมๆ กรอบเลย เนาะ สวัสดีครับ ร้อยหนึ่ง ทองหยิบ ทองหยอด ทองหยอดน้ำมันก่อครับ บ่ใจ้ใด ขนมทองหยิบ ทองหยอดน้ำบ่ใจ้ครับ บ่ใจ้ บ่ใจ้ อันนี้ บ่ใจ้ อันนี้เปิ้นใจ๊ทอดอะ เดี๋ยวก่อน น้องใหม่ก่ำลังนึกว่า เดี๋ยวก่อน ขนมเนี่ยครับ ไอ้หนุ่ย ไอ้หนุ่ยลองโทรเข้ามาเหรอ โทรเข้ามาแล้วเจ้า ไอ้หนุ่ย ยังมาไปรับอีกอะ โทรมาเด้อ ไอ้หนุ่ยเน่อ 052 010 462 053 226 ตอนนี้สายว่างอยู่นะเจ้า 05 สามารถอู้กั๋นได้สามสี่คนนะเจ้า 058 เนาะ ช่วงทำกับข้าวเนาะ ทำกับข้าวขนมก็ได้ เตรียมไว้เน่อเนาะ เตรียมกับข้าว เตรียมเจี๊ยะ เตรียมอะไรเอ่ย เดี๋ยวลองโทรหาหน่อย เจ้า เจริญพร เออ เบาวิทยุหน่อยเน่อ อัน สวัสดีน้องไหม เจ้า อัน ตะกี้อัน น้องไหมต้มเห็ดถอบแล้วนะ วันนี้ก็มีเห็ดถ่า น้องไหมเกยได้กิ๋นก่อเจ้า บ่เกย บ่เกยกิ๋นแล้วบ่ฮู้เจ้า จ้ะ แก๋งเห็ดถ่าจัดลำมาจ้ะน้องไหม บ่ฮู้จักเลยนะ มันหน้าต๋ามันเป๋นจาใด จ้ะ จ้ะ เออ เปิ้นเยียะใดกิ๋นนะ เออ วิธีทำก็ละ เฮาปอกกั๋นเห็ดถ่าเนาะ เห็ดถ่านี่ อัน มันเป๋น สุมาเต๊อะ ตี้โคนนั้นน่ะ มันจะเป๋นทรายนักเนาะ เฮาก็ปอก ปอก ปอกออกเสียก่อน แล้วก็มาล้างน้ำหลายๆ น้ำนะเจ้า เจ้า เอาแปรงขัดเสียกำนะเจ้า โอ้ มันหนาขนาดนั้นเลยเหรอ จ้ะ ล้างสะอาดแล้วก็ซอยนะเจ้า ซอยบางๆ หน่อยนึงเนาะ เจ้า แล้วก็เวลาวิธีทำก็ต๋ำน้ำพริก ใส่พริกหนุ่มก็ได้จ้ะ เจ้า พริกหนุ่ม ใส่กระเทียม ใส่หอมแดง แล้วใส่กะปิอีกหน่อยนึ่ง ใส่ฮ้าหน่อยนึ่งนะ ต๋ำนะ แล้วก็ตั้ง เอาหม้อตั้ง ใส่น้ำตั้งไฟเนาะ ใส่พริกตี้เฮาโขลกอะ รวมตึงกะปิ ตึงฮ้าหน่อยนึ่งนะเจ้า เจ้า แล้วก็ตั้งน้ำเดือด แล้วก็เฮาก็เอาเห็ดถ่าเข้าลงเนาะเจ้า ลงแป๊บ ส่วนสุกอยู่สักเมินนึงก็ใส่ยอดมะขามนะเจ้า ใส่ยอดมะขาม ชิมรสดู ปรุงรส ถ้ามันยับหยังก็ปิดไฟอะ อี้ก็จัดลำแล้วเจ้าน้องไหม มันหน้าต๋ามันเป๋นคล้ายเห็ดโคนก่อ ครับ ผมเป๋น คุณอย่าเพิ่ง อย่าเพิ่งสูงเปิ้นเตื้อ เปิ้นยังไหว้บ่จบอะ สาธุ เจ้า เจ้า อ้ายบ่าว แฟนพันธุ์แท้ น้องไหมเกยอู้หลายรอบแล้วนะ เวลาคนอื่นอู้เนี่ย คุณจะไปสูนเปิ้น เข้าใจ๋ก่อเจ้า เปิ้นก่ำลังอธิบายอยู่ แล้วคุณก็มาสูนเปิ้นตลอดเลยอะ แล้วตั๋วเก่าก็ทำบ่เป๋นสักเตื้อ ปี้เปิ้นก่ำลังอธิบายเจ้า สุมาตวยเน่อ ปี้อำพรปาดเศร้า ก็ต้องฟังเปิ้นหื้อจบก่อนก่ะ ครับ ไหว้สาท่านสมัคร สวัสดีทุกท่านทุกคนครับ เจ้า อ้ายพงษ์ ครับ ตะกี้นี่ปี้ออนปาดเศร้าด้วยกะ เจ้า แม่นเจ้า ปี้อำพรปาดเศร้า ละปูนเจ้า อ๋อ เปิ้นก็ติดต๋ามตางวิทยุวัดพระบาท เดี๋ยวนี้เปิ้นปิดอยู่เนาะ ก็เปิ้นมาตางนี้ก็ดีเหมือนกั๋นเนาะ เจ้า เปิ้นเก่งหลายอย่างนะปี้พร เจ้า เพราะว่าเกยฟังตี้วัดพระพุทธบาทนะครับผม มีหยังของเก่า มีหยังเปิ้นเล่าหยังมาก็ได้เน่อปี้พร น่ะกะ เปิ้นอู้ยองก็จ้าง อู้เมืองเฮาก็จ้างนะเจ้า ครับ วันนี้เปิ้นก็มาทำกับข้าวตวยน้องไหมตวยเนาะ อันนี้ก็ต้อง ก๋ำลังมาวันนี้กะ ขอบคุณนักๆ เลย ก๋ำลังมาวันนี้เป๋นวันแรกเนาะ ปี้พรโทรมาใส่สักอาทิตย์ตี้แล้วเนาะ อ๋อ ครับ เจ้า โทรมาก็โดนกวนละฮะ อันหยังก็ตะกี้อะ เอาแฟนพันธุ์แท้ แฟนพันธุ์แท้เนี่ย น้องไหมว่าหลายเตื้อแล้วนะ แฟนพันธุ์แท้นี่ผมว่าบ่ใจ้ ถ้าพันธุ์แท้ก็ต้องอยู่ แฟนพันธุ์แท้นี่เปิ้นต้องมีมารยาทปอ ครับ อันนี้ขออู้ซื่อๆ เนาะ ครับผม จะต้องมีความเกรงใจ๋กั๋นตวย อันนี้เปิ้นก่ำลังอธิบายเรื่องอาหารก๋านกิ๋น เอาละ บ่ว่าแม่บุญก็โดน เจ้า คนอื่นก็โดน ขอบคุณนะครับ เจ้าพงษ์ วันนี้ ครับ เตรียมอะหยังมาพ่องวันนี้ ฟังอยู่ เดี๋ยวมันฟังกั๋นไปเรื่อยๆ ค่อยฟังกั๋นไป เดี๋ยวฟังปี้พรตวย เปิ้นมีหยัง ครับผม เจ้า ครับผม เจ้า ขอบคุณนายพงษ์ป่าซางนะเจ้า อันนี้ละปูนมาสองท่านแล้วเน่อ ไอ้บ่าวต่างบ้านตี้เป๋นใดพ่องเจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้าน้องใหม่ เฮ็ดห้าตี้น้องเปิ้นว่าก็ ถ้าคนไทยไปฮ้องเพลง เอิ้นฮ้องเฮ็ดตับเต่านะกะ อ๋อ ก็ เฮ็ดตับเต่าอะ ก็ เฮ็ดห้าเฮ็ดไข่อย่างเดียวกั๋นน่ะ เจ้า แต่บ้านแม่เขาแก๋งใส่พริกแห้ง เจ้า อันนี้แม่ห้วยลานเนาะ เจ้า ซอยเนี่ยอย่างเปิ้นว่านั่น แล้วอันแม่เขาใส่พริกแห้ง ตำพริก ตำหอม ตำหยัง แล้วก็เอาใส่หม้อแก๋ง แล้วก็เอาน้ำเขาใส่ แล้วก็เอาตั้ง ใส่ยอดมะเม่า มันก็คล้ายๆ แก๋งเห็ดหอมนั่นเนาะ อ๋อ เจ้า คล้ายๆ อย่างเดียวกั๋นน่ะ อย่างแก๋งเห็ดหอมน่ะ สุมาเจ้าแม่ สุมาเจ้า อันต้นมันใหญ่ก่อ เจ้า เฮ็ดห้านี่มันใหญ่ก่อเจ้า อย่างบ่ค่อยดังเฮ้ย ว่าเฮ็ดห้าเนี่ยมันใหญ่ก่อเจ้า เจ้า คงจะเป๋นต้าโทรศัพท์แม่ละเนาะ ตะกี้บ่ตันได้ตอบ มันมีสักกำ นี่ก่ำลังอันนี้นี่ ก่ำลังมาเปิดนี่ ก่ำลังมาเปิดได้ยินนี่ เจ้า เจ้า สวัสดีเจ้า เจริญนะเจ้า เจ้า อ๋อ คนไทยเปิ้นว่าเห็ดตับเต่า เถิงเป๋นจะไปเห็ดตับเต่า เฮาก็บ่เกยหันนะเจ้า บ่เกยหัน บ่เกยกิ๋นน่ะ เกยหันก้าเห็ดลม เห็ดลมก็บ่เกยกิ๋นเหมือนกั๋นเนาะ เจ้า มา คุณผู้ฟังท่านไหนมีอาหารก๋านกิ๋นแหมเจ้า เจิญเลย ช่วงนี้เป๋นอาหารก๋านกิ๋น ไอ้หนุ่ยหายไปไหนนี่ หายแซบอ่ะ ติดต่อได้ก่อ ยังบ่ได้โทรเลย อ๋อ นึกว่าโทร หายแซบหายสวย เดี๋ยวลองโทรก่อน เป๋นจะใด อู้ไปก่อน เจ้า ถามว่า ประวัติศาสตร์เนาะ พระสถูปเจดีย์วัดป่าแดงร้าง บรรจุพระอัฐิพระราชบิดา พระราชมารดาของใคร กอไก่ พระเจ้าติโลกราช เจ้า ขอไข่ ว่าไห้เสร็จ พระเจ้าอินทวิชยานนท์ เสร็จหรือยัง ครับ เดี๋ยวเข้าไป อ๋อ เดี๋ยวเข้าไป ตอบมาได้เลย เป๋นประวัติ อะหยังก็ ศาสตร์เนาะ ว่าใหม่ สถูปเจดีย์วัดป่าแดง บรรจุอัฐิพระราชบิดา พระราชมารดาของใคร ฮัลโหล เจ้า ขอเดาเจ้า เจ้า เดาข้อ กอไก่ กอไก่เนาะ เจ้า กอไก่ พระเจ้าติโลกราช แม่ห้วยลานนะเจ้า แม่ห้วยลานเนาะ เจ้า เดี๋ยวรับสาย รับสายนี้ก่อนเนาะ เจ้า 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 ลุงหมาย เจ้า ท่านสมัครข้อกอไก่เจ้า กอไก่ พระเจ้าติโลกราชเจ้า ติโลกราชเนาะ พี่พรป่าเศร้า พี่พรป่าเศร้านะเจ้า เจ้า วัดป่าแดงมหาวิหารเนาะ ครับผม เจ้า ครับ กอไก่ครับผม มาละ ไอ้หนุ่ย กอไก่ กุ้งครับ เจ้า กอไก่ กุ้งงก พระเจ้าติโลกราชเนาะ มาสายต่อไป โอ้ เจ้า ข้อกอไก่นะเจ้า มาแล้วแม่บัวเขียวก็ เจ้า เจ้า มาแล้ว เจ้า แม่บัวเขียว แม่แดง เจ้า ก็ถามหาตั้งเจ๊าละ เจ้า แม่บัวเขียว แม่ฮ้อยเงิน แม่เจ้า เบาวิทยุเน่อ สวัสดีครับ สายหนึ่ง โดยพี่พรนะครับ โดยพี่พร เจ้า ครับ เจ้า เจ้า ตอบข้อกอไก่ โยม ไพบูลย์ โยมไพบูลย์กา ไพบูลย์ ครับ โอ้ โมทนา ฟังอยู่ ฟังอยู่เน่อ โยมไพบูลย์ น่าจะหลับ บ่หลับแล แม่เนาะ หลับเนี่ย ก่ำลังจะกิ๋นข้าวแล้วนี่ จ้ะ ครับ อ๋อ เสียงมันเปื่อยหลับอะ มา ฟังตี้จะตอบข้อนี้เจ้า วันนี้คนทำกับข้าวแม่บุญบ่ค่อยสบาย เจ้า เจ้า ปี้ไหม เจ้า กอไก่ตวยปะเน่อ เดี๋ยวมันหลับ เดี๋ยวมันหลับ เดี๋ยวฟังหลับไปเน่อ เดี๋ยวฟังเจี้ยนะ เจ้า จะพยายามเจ้า ปี้ไหม อันเอายาหม่องทาต๋าไว้ เจ้า หวัดดีเจ้า เจ้า เอาต้นฝ้ายจากดอยสะเก็ดนะเจ้า อย่างอี้กะเปิ้นฮ้องว่าแฟนพันธุ์แท้ มา ท่านสมัครเฉลย สถูปเจดีย์วัดป่าแดงมหาวิหาร บรรจุพระอัฐิพระราชบิดาพระราชมารดาของพระเจ้าติโลกราช ข้อกอไก่ถูก ถูกต้องนะเจ้า ถูกต้องทุก เจ้า คน แล้วก็สร้างพระอุโบสถครอบเนาะ ก็ก่อนถึงวัดป่าแดงมหาวิหารก็พระอุโบสถก็จะอยู่ซ้ายมือเนาะ ก็สมัยก่อนก็พื้นที่กว้างเนาะ ตอนนี้ก็ นี่ ต่อไป ศรัทธาชาวบ้าน ไป ไปเล่าเจี้ย ช่วงเล่าเจี้ยแล้วเจ้า เจ้า โอ้ เสียดายเนาะ เสียดายไอ้ชัยประการเฮาบ่ได้เข้ามา กำว่าในเจี้ยม่วนเนาะ ไอ้หนุ่ยก็ต้องม่วนเจ้า แม่ห้วยลาน แม่ห้วยลานก็ม่วนเหมือนกั๋นเนาะ เจี้ยแม่ห้วยลานนะ อ้อ เจี้ยธรรมดานะ ใผจะเล่าก่อน เอาของใหม่ก่อนเนาะ เจ้า อันนี้เป๋นเรื่องจริงของวันเนี้ยเจ้า มีช่วงเจ๊า ช่วงเจ๊านะ บ่ใจ้ช่วงเมื่อเจ๊านะ สายๆ วันนี้ต๋อนตี้ สายนี้ว่าใดเจ้า เจ้า เจ้า ว่าใดเจ้า เจ้า เล่าเรื่องน้อยๆ ฮะ อ๋อ ได้เลย ได้ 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 เรื่องละอ่อนไปเลี้ยงควายเจ้า แล้วก็ละอ่อนป้อจายอายุสัก 14 15 เนาะ เจ้า ไปเลี้ยงควาย แล้วก็มันเป๋นสมัยแต่ก่อนมันเป๋นป่าเลา เป๋นป่าไร่ป่าหยังเนาะ แล้วเปิ้น เจ้า เอาจ๊างเอาหยังไปล่ามไปมัดอะ แล้วก็เจือกเหล็ก เปิ้นยัง เจือกเหล็กมันยาวๆ แล้วก็ไปเอาก๋องไว้หั้นตี้ แล้วก็ละอ่อนเลี้ยงควายแล้วมันไปหัน ไปหันเข้าใส่มันถามว่ามันได้เจือกเหล็กเหี่ย เพราะว่าก่อยสาวไป สาวไป สาวเข้า สาวเข้า เดี๋ยวไปปะใส่ก้นจ๊างกั๋น เนี่ย เดินเจียงเนี่ย ก๋านออกมา พลิกออกมา แต่ว่าอันคนตี้ว่า เออ โจคดี ได้เจือกเหล็กเหี่ยอยู่ ตี้ไหนได้ สาวไปติ๊กติ๊กติ๊ก ก็ได้ไปปะใส่จ๊าง อ๋อ เนี่ย เดินเจียงเนี่ย อ๋อ จะเป๋นสะเปิ้งสะเจิ่งเลย ก่อยเท่าแลด ก่อยก๋านออกปากโขง มาหาเจ้างู เอาว่า ก็ดีว่าได้เจือกเหล็กเหี่ย เจือกเหล็กเหี่ย เจือกเหล็กของงูมัน เจือกเหล็กเหี่ย แต่ใหญ่ว่าแล้วก็ยาว เอาจ๊างไปมัดยะ ไปป่อยจ๊างในป่ายะ เจ้า แล้วอ่อนไปเลี้ยงควายกะ เจ้า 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 มันดุ เจ้า อ๋อ แสดงว่าสมัยก่อนนี่เปิ้นนั้น เอาควายไปเลี้ยงในป่า แล้วมีจ๊างตั๋วนึ่ง ลอนคนนึ่งอี้เต๊อะเนาะ หันเจื้อกเหล็กยาวสุดแวด ไปสาว สาว สาว นึกว่าเจื้อกเหล็กเหีย แต่เป๋นเจื้อกจ๊างเจ้า เจื้อกเหล็กเปิ้นล่ามจ๊าง เออ เอ้ย เจ้า อันนี้จากแม่บุญศรีห้วยลานเนี่ยเจ้า ไอ้พงษ์จะมีเรื่องเล่าก็เจิญเนาะ ไอ้พงษ์เนาะ สำหรับของน้องใหม่ตะกี้ยังก่ำลังจะเล่าเริ่มต้นนะเจ้า เรื่องของวันนี้สายๆ สักประมาณ 10 โมงป๋ายเนี่ยเจ้า เจ้านะ ต๋อนไอ้หนุ่ยไปส่งข้าววัดฝายหินน่ะ ก็มีเป็ดนะเจ้า น้ำเหมือง น้ำเหมืองบ้านปี้เนี่ย ท่านสมัคร มันแห้งเนาะ มันมีตึงนกปากห่าง มีตึงเป็ดเจ้า มาเซาะกิ๋นหอยกิ๋นป๋า แล้วทีนี้อันน้องสาว น้องสาวก็คืออันออยกับสีน้ำ ป่อยหมาสามตั๋ว หมานี่ป่อยบ่ได้นะ ก็คือป่อยแล้วต้องเฝ้ามัน เจ้า แล้วพอดีวันนี้เนี่ย พอป่อยปุ๊บเนี่ยเจ้า มันหันเป็ด แล้วหมาพันธุ์ไซบีเรียเนาะ ก็ฮู้อยู่แล้วว่าหมาพันธุ์ล่าเนื้อ มันมีก๋านวิ่งตี้เร็วมาก มันก็ไปตี้อันฝูงเป็ดนะเจ้า ปะเฒ่า มันไปไล่เป็ดตึงฝูงอะ แล้วอันเป็ดหมู่นึ่ง มันก็ว้ายปิ๊กไปตางใต้ มันบินเนาะ มันบินข้ามหมา ปิ๊กไปตางใต้ แล้วมันมีอยู่ตั๋วเดียวเจ้าตี้ไปตางเหนือ แล้วหมาก็ไล่ตวยเจ้า หมาตั๋วสีดำตี้ท่านสมัครหันนะ เจ้า ไล่ ไล่เป็ดตั๋วนั้นไป ทีนี้ ไปเกือบเถิงอะ บ่เถิงสักกำ เพราะว่ามันไปขี้เป๊อะลม ไปขี้เป๊อะลมแล้วตั๋วมันหนักอย่าหมา เป็ดตั๋วนั้นก็เลยรอดไปได้เจ้า โอ้ย ลุ้นกั๋นขนาดนั้นเจ้า ว่าปากั๋นไล่เจ้า ไล่ก็คือไล่หมาของเฮาเนี่ย ปะเฒ่าออกมานี่มีก้าขี้เป๊อะเจ้า ก้าขี้เป๊อะหมดอะ ตั๋วมันใหญ่ลอ น้ำหนักหนักเหลือใหม่ก่อน น้ำหนักเป๋น 50 โล ปะเฒ่า แล้วแหมเรื่องนึ่งเจ้า อันนี้ก็เป๋นเรื่องจริงนะ นี่เกิดขึ้นมาแลงนะ อันนี้บ่ใจ้บ้านน้องใหม่ แต่ว่าเป๋นใก้ๆ เนี่ยเจ้า อยู่ทางทิศเหนือ อยู่ทางทิศเหนือ อยู่ๆ ก็ได้ยินเขาเอิ้นใส่กั๋นว่า อ๋อ งูเหลือม ฮู้จักเนาะ งูเหลือมเนาะ เจ้า งูเหลือมเอาแมวไปกิ๋น หันชัดๆ เลย โอ้ย เยียะใดบ่จ้างเยียะเจ้า แมวอะ โอ้ งูตั๋วเต้าขา แล้วเขาจะจ้วยแมวก็จ้วยบ่ได้เจ้า มันอมแมวไปเป๋นเกิ่งตั๋วไปละ กั๋วงูก็กั๋ว เนี่ย อยู่ตางเหนือบ้านน้องใหม่เนี่ยเจ้า โอ้ งูตั๋วใหญ่ใช่ปะ โอ้ มันยังมีตั๋วใหญ่กว่านี้แหม เมื่อก่อนนะ นี่มันถ้าจะหิวเนาะ มันถ้าจะหิว มันก็เลยกิ๋นแม้กระทั่งแมว ปกตินี่มันจะกิ๋นแมวว่ะ เจ้า เนาะ เคยได้ยินน่ะ ต๋อนนั้นมันจะกิ๋นเป็ดกิ๋นไก่เนี่ย กิ๋นเป็ดนี่บ่อยก่ะ เมื่อก่อนนี่เคยได้ยินอยู่ แต่ว่ามันกิ๋นเป็ดของเปื้อนน้องไหวเนี่ย ตี้อยู่ใก้ๆ บ้านเนี่ย ท่านสมัคร โอ้ น่ากลัวเนาะ โอ้ นั่นตั๋วใหญ่ ตั๋ว โอ้ ตั๋วบ่เต้าคนนะก้า มันกิ๋นเป็ดเมื่อคืน ตี้บ้านตี้โฮงสีเนี่ย ตางใต้บ้านน้องไหวเนี่ย เปิ้นเลี้ยงเป็ด แล้วเป็ดเปิ้นหายตึงวัน ตึงวัน ตึงวันน่ะ งูกิน แล้ว เป็ด ทีนี้เปิ้นก็ว่าเปิ้นลักพกผ่อ ว่าเป็ดเปิ้นอย่าว่าหาย ก๋ายเป๋นว่างูเหลือมเนี่ย เอาไปตึงวัน แล้วมีวันนึ่งตี้เปิ้นพกผ่อเนี่ย ก็หันงูเหลือมเนาะ มาเอาเป็ดไป เปิ้นก็เลยบอกคนตี้จ้างเอางูเนี่ย โอ้ เปิ้นเอารางจืดเนี่ยเจ้า คุณผู้ฟัง รางจืดเนี่ยคือ เปิ้นฮ้อง บ้านเฮาฮ้องอะหยังฮะ เดี๋ยวก่อน รางจืดนี่บ้านเฮาฮ้องอะหยังฮะ เดี๋ยวก่อน นึกบ่ออกอะ ตี้เปิ้นเอาก้องงูอะ เครือเขา เครือหนำแหน่ เครือหนำแหน่เจ้า เออ นึกออกอะ เจ้า แล้วเอาเส้นใหญ่ๆ มา เอาไปก้องมันเจ้า ครับ อ้าว มี เจ้า สายมา นั่งแล้วครับ เครือหนำแหน่ เออ แล้วนึกว่ามันกั๋ว งูมันอ่อนไปเลยอะ งูว่าอ่อน มันโดนเครือหนำแหน่ มันดึงอ่อน มันแป๊กั๋นได้อย่างใดเนาะ ก็เฮ็ดเหมือนกั๋นนะ มันใจ้ยังมีกิ๋น ก็ว่า พอดีไอ้อ้ายคนนึ่งเนี่ย ตี้อยู่อันตางเหนือบ้านน้องไหมเนี่ย ไปเอาเครือหนำแหน่ ไปก้องหัวงูน่ะ ลากไปเจ้า ลากก็ไปบ้านแก แล้วไปมัดกับต้นลำไย โอ้โห คนอื่นผ่อว่า เนี่ย ตั๋วลักเป็ดดีนะ ตึงวันตึงวันนี้นะ เออ ตั้งงูตั๋วนั้นต๋ายไปก็เป็ดก็บ่หายนะเจ้า แต่ว่างูตี้ตั๋วตี้กิ๋นแมวนี่น่าจะเกิดขึ้นมาใหม่นะเจ้า เขาก้ามาหันแต่เจ๊านี่ แม่แลงนี่เจ้า น่ากลัวเนาะ บ้านใผอุก บ้านใผอยู่ใก้ เปิ้นฮ้องว่า ใก้น้ำใก้หยังเนี่ย ก็ต้องระมัดระวังนะเจ้า ตี้บ้านน้าไหมเลยกา บ้านปี้มันเข้าบ่ได้หรอก มันมีอะหยังกั้นไว้หมดไง นี่มันอยู่ตางเหนือ อยู่บ้านตี้อยู่ตางเหนือดอกปี้หั้นน่ะ เจ้าไอ้หนุ่ย มาเลย เหล้า เจี๊ย มีสายมาเนอะ ครับผม เจ้า ครับ เจี๊ย เจ้า เจี๊ยสอง เจี๊ย เจี๊ย แกงปลา แกงปลาเหรอ ต้มปลา แล้วก็หัวโบะหลัวตะลุง ตัวใดเหรอ ครับ ไปกัด เพราะมัน เปิ้นนั้นต้มป๋าเน่อเหรอ เอานี่ปอนะกอยในไปกัดสะกำปิ้งมาเน่อ ก็ลงเนี่ยไปกัดน่ะ ต้มป๋าเหรอวะเนี่ย ต้มป๋าในหม้อเน่อ เดี๋ยวพอเยี่ยวพอน้ำซุปก็ปดลงเน่อเหรอ ไปกัดปิ้งมา หัวเยี่ยวพอละ ล้างลงเนี่ยไปกัด หัวขึ้นเนี่ยพอเยี่ยวพอ โอ้ เจ๊ป๋าตัวนี้ก็แกงโคกดำเรื่องอยู่ในหม้อแกง มันของฝากว่าได้ลงมาโบะหัวอีกเก่า เมียพลิกมาเด็ดหัวนะ โอ้ แกงแห้งหมดอะ บ่จิ้นบ่ต้อง พอเปิ้งหยังก็บ่ได้ ออกหน้ากิ๋นหน้าตั้งนี่เนาะ มาตันยี่พอแก๋งจ้ะ เอ้า บ่ใจ้ไปยี่พอ โอ้ ไปแก๋งโคกดำโคกมุม แก้น้ำแก๋งอะ เก็บป๋าซะก่อน แล้วมันป๋ามันอยู่ไหนอะ ป๋าอยู่ตี้เถียงอะก่ะ บ่ได้เอาใส่หม้อแก๋งกำอะ อ๋อ โอเค เรียบร้อยแล้ว แก๋งโคกแตนอะ ดำโคกมุมแก้นะ อันนี้เปิ้งก็บ่ได้อะ พอหลัวตกบ่ตกเบอร์ เมียก็แก๋งกู มันก็บอกว่าได้ มันฮู้ละ เมียมันได้ด่ามัน บ่ใจ้ป๋า แก๋งโคก ฮ้องโคกขี้กั้ง โอ้ เอาแก๋งโคกแก๋งเหีย แก๋งโคกแตนป๋า ว่าตั๋วเล่นนี่ก่ะ ว่าเน่อ ได้ปิ๊กมาพอเลยอะ อ้าว ผัวไปยี่พอ โอ้ แก๋งโคกดำโคกมุม แก้หม้อแก๋ง มันก็ปิ๊กมาบ่หลวงต่อ ในเมียมาหรอก เดือด โอ้ เมียแก๋งกู ไหม้หมดละ แห้งน้ำแห้งน้ำคนละ อ้าว ยี่เดือดด่าผัว ก็โตเป๋นฟืนเป๋นไฟ แล้วอยากแล้วไปยี่พอหม้อแก๋ง เอ้า แก๋งโคก ไปด่าผัวมันสุดแวดสุดแวด เจ็บป๋าสักกำ ป๋าอยู่อย่างเก่า เอ้ย ก้างอย่างละ ก้างขี้ลืมก่ะ เนาะ ฮะ ไอ้ก้างขี้ลืมมาแก๋งโคกแตนป๋า แตนป๋ามา โอ้โห แก๋งต๋ำเรียบร้อย ต๋ำอย่างยายล้ำเหลือน่ะ หมอโคกขี้ก้างขี้ลืม ต๋ามพ่อตี้ด่าบ่ละหรอก ก็ด่าผัวหนุ่ม เต็มบ้านนานจองอะ ผัวมันก็ดัก ดัก มันหาลอกแก๋งโคกดำโคกมุม แก๋งเดือดวุดๆ วัดๆ เจ็บป๋าสักกำ เอาว่าป๋าหลืบ เนี่ยบ่ฮ้อง ปากโวยลงไปเนาะ ตันพ่อตันเมือง มันฟัง โอ้โห เรื่องอะ ด่าบ่ละ อ้าว ผู้ที่กลาง แท้ๆ ตั๋วก๋านเปิ้นน่ะ ลืม ตอนนั้นใส่หม้อแก๋งอยู่หม้อหูอะฮะ ลืมขี้ก้างแล้ว หม้อสลุมเลยก่ะ เคาะเก็บเรียบร้อยอะ ต้มนึ่งตั๋วนั่นก่ะ หลังพริกไก่ก่ะ อ๋อ โคกขี้ก้าง เสียป๋า บ่เสีย ก็เสียแก๋งโคกดำ โคกงูแจ้นะ แก๋งป๋า มันผูก ตั้งบ้านต๋ายนี่ เปิ้งบ่ได้ ไอ้หนุ่ย ครับ มันผูกว่าวันจะไข้หัวไอ้หนุ่ย เนี่ยคนเฒ่า จบแล้วเอาเนาะ นี่คนขี้ก้าง เนี่ยขี้ก้างหมดแล้ว ขี้ก้าง มาเวียงกับคนเฒ่านะ เมื่อไหร่มาเวียงเตี้ย คนเฒ่านี่ก็มารยาทก็ดีอะ มาเวียง ขึ้นรถ รอรถ มาเวียง รถนะครับ ถอดเกียร์ไว้ตี๋นก็ได้รถ เข้าเวียงจิต พอเถิงเวียงก็หาเกียร์ เกียร์แหม ตี๋นก็ได้บ้านพวกเขา มันว่าเกียร์ผิดตี๋นก็ได้บ้าน มันว่าเป๋นเฮียนนะครับ คือเฮียนมันก็ แต่ก่อนรถสี่ล้อแดงมันมีตี้หย่ำนะเนาะ ครับ หย่ำมาละ หย่ำขึ้น หย่ำขึ้น แล้วก็ ถอดเกียร์ไว้ลุ่มอะ เกียร์แต๊ เจ้า ก็จะเหมือน ก็หาเกียร์ไหนก็ได้ เว้ย เมื่อไหร่ก็ กูก็ถอดไว้ตี๋นก็ได้บ้านมันแล้ว เหมือนแม่ห้วยลานน่ะ เกยเล่ามาก่อน ครับ ไปกาดเมื่อเจ๊าอะ ไปนั่งรอรถเนาะ เป๋นสติจ๋ำได้อะ ครับ นั่งผิงไฟรอรถ เป๋นรถคอกหมูสมัยก่อน รอ ครับ อยู่นั่น ถ้าเปิ้นถอดเกือกข้างนึ่งไว้ ฮองก้นเนาะ ฮองก้น นั่งผิงไฟหน้าหนาวเนี่ย กองรถมาก็ขนครัวขึ้นรถอะ เกิบข้างนึ่งบ่ใส่อะเนาะ ไม่ยิงใด เอ้ย ไปเวียงไปขายครัวเกิบคนเดียวเนี่ย ก็เดินไปยังไงนะ เกิบคนเดียวน่ะกะ เราไม่เหยียบขี้ไก่กะ เอ๊ะ อันนี้ต้องถามแม่ห้วยลาน แม่ห้วยลานว่าเป๋นเรื่องจริงเนี่ยเหรอ แม่บุญศรีห้วยลาน เปิ้นเล่าว่าเป๋นเรื่องจริง แล้วอีกข้างนึ่งไปไหนเกิบ ก็ข้างนึ่งเปิ้นถอดอันฮองก้นเปิ้นไง แล้วฟั่งขึ้นรถ ฟั่งแล้วขนครัวขึ้นรถอะ รถคอกหมูกะ หรือว่ารถแดง รถคอกหมู สมัยก่อนมีเป๋นรถคอกหมูเหรอ กองรถมาก็ปากั๋นขนครัวขึ้นเนี่ย นั่งกั๋นหลายคนเหรอ หกล้อกะ รถคอกหมู หรือว่าสี่ล้อ ปี้ก็บ่หันนะ แต่เห็นรถตี้วัดหมู่บุญหกล้อนะ ตี้ฮับส่งเณรไปเรียนอะ มันแม่นว่า ต้านสมัครเกยหันเหรอ ก็เห็นเป๋นไม้นะ เออ เป๋นไม้ หลังคาก็เห็นเป๋นไม้นะ กะ แม่นครับ แม่น รถคอกหมูอะครับ ข้างบนมันก็เปียกหมูหรอก บนหลังคานะ ครับ ประตู ใส่หมูกะ ประตูเปิดปิดก็ไม่มีนะ มีครับ กะ นั่งข้างๆ นั่นน่ะ นั่งข้างๆ บนแล็บอะ ซ้ายขวา หมูเปียกเป็ด หาบเพิบว่ามัดตั้งก๋างรถอะครับ ห้อยไปวงๆ อะ แล้วมีหลังคาตวย ครับ มีหลังคาบนนั่นน่ะ หลังคาอยู่บน เปียก เปิดโจ่งบนหมดนะครับ ใส่ผักใส่อะไรได้บนหลังคา ครับ โจ่งบนหลังคาวะ เต้าบ่าแตงอะ บนหลังคาวะ เต้าไปเซ็งเซ็งอะ หม้อดินกา ก็มาหมดอะ เฟียงใส่ละก่อคนก่อนอะ เฟียงใส่ตะเค็ง เอาหม้อดินซ้อนเข้าไปกั๋นขายกั๋น เออ มีสายมาเน่อ ครับ ครับ เจ้า รถคอกหมูมีสี่ล้อครับ มีสี่ล้อ ครับ รถคอกหมูมีสี่ล้อ มันก็ต้องมีสี่อะ อันนี้ก็ได้ มันมี มีสี่ล้อ ถ้ามีสองล้อมันแย่ไป มีสี่ล้อกะ มีสี่ล้อ คนบ่าเก่าฮ้องสี่แว่น เฮาไถ่เกิดตันอยู่ แต่มันไถ่น้อยเนาะ เนาะ ตันอยู่ครับ ตันอยู่ แต่ว่าบ่ค่อยฮู้จัก น้อยล้ำไป อย่างแม่ห้วยลานเปิ้นว่าเปิ้นเป๋นสาวจิตลิดแล้วเหรอ ไปเวียงแต่คนใหญ่ ไปขายครัวเนาะ มีแหมก้อยหน่อย ครับ เจ้า เจ้า สองเรื่องเนาะ หมดแล้วครับ หมดแล้วเหรอ ท่านสมัครเหรอ ท่านสมัครพ่องเนาะ เพราะตอนไขว่ๆ มาร้อน เหงื่อก็ตกปกๆๆ พอค่ำมา ยุงก็ขบ เดี๋ยวก็หิวข้าวเนาะ วันนี้เหรอ เจ้า พ่อไปช่วยกันขนกิ่งไม้ใบไม้ หลังคา โอ้ ลุงหนุ่ยก็มาพอดี น้ำไหมถวายภัตตาหารเนาะ พอศรัทธาฉันหรือเปล่า เจ้า พอฉันไหม โอ้ พอ เพราะว่าข้าวเหนียวเนาะ ข้าวเหนียวตวย กับข้าวตวยเนาะ โอ้ อ้ายหนุ่ยมาก็ โอ้ หันต้นไม้ใหญ่มากนะ เนาะ หันอ้ายหนุ่ยว่าใหญ่ขนาดเลย เพราะดังลั่นเนาะ ดังลั่นแล้วก็ โอ้ เป๋นเทวดาหาจะยู้มาหางนี้เนาะ ตุ๊ แน่นอน เชื่อเหรอ ครับ น้าไหมก็ว่า เชื่อว่างั้นเนาะ ครับ แต่บ่แต่เทวดาคง ก็ ยู้มาตี้ปลอดภัยเนาะ ตี้ปลอดภัย ตี้มันบ่มีหยังเนาะ เจ้า เพราะฝั่งตะวันออกก็กุฏิหลวงพ่อ ใผก็คนใดคนนึ่งเนี่ย เจ็บแน่ๆ ถ้ามาฝั่งกุฏิวิปัสสนาก็เจ็ดแปดหลังนู่นเนาะ ตุ๊วิทยาก็อยู่ข้างต้นไทรนั่นตวยเนาะ โอ้ อยู่แค่ไม่กี่ก้าวเนาะ ดีละตี้ เทวดายู้มาทางนี้เนาะครับเนาะ หรือว่ากิ่งใหญ่มาทางนี้เยอะนะ โอ้ มาทางเนี่ย ขวามือ อย่างน้อยที่สุดเนี่ยเนาะ เจ้า ตัดยังบ่แล้ว ตัดยังบ่ได้เตื้อ เจ้า คง น้าไหมก็ จะต้องใจ๊รถยกละ รถของเทศบาลเนาะ แม่หลวงจันตาก็ติดต่อตะคืนวานนี้เนาะ ก็ตัดจนประมาณสักชั่วโมงครึ่งแล้วมั้ง ตอนเช้าก็มาช่วยกันเก็บเศษซุ้มประตูวัดเนาะ กระเบื้องหลังคา แล้วก็กิ่งเล็กกิ่งน้อย ใช้เครื่องเป่าตวย ก็ดี มีเครื่องเป่าอะ ถ้าบ่ได้เครื่องเป่านี่ โอ้ บ่ได้เสร็จแล้ว ฝุ่นก็หนักนะ ฝุ่นตวย ใบไม้ตวย ขี้เลื่อยตวย ก็ลุงหนุ่ยก็ โอ้ เอาข้าวรถแก๊ปมาถวายตวยเนาะ พระสมัครก็ถวายน้ำตวย ถึงว่า คุณผู้ฟังท่านไหนอยากถวายเนาะ ถ้ามาบ่ได้ก็โทรมาหาน้องไหมนะเจ้า จะหื้อหนุ่ยไปฮับเอากับข้าว แต่ว่าอย่าหื้อมันไก๋ล้ำไปเนาะ เจ้า ก็ประมาณ 2-3 กิโลนี่ไปได้อยู่ น้อยหน่อยเนาะ ครับ จะบริการ คุณผู้ฟังบางท่านอาจจะอยากทำบุญ แต่ว่าแม่จะไปได้อย่างใดเนาะ เป๋นตะเมียงบุญแล้วครับ เจ้า ทำมาเต๊อะ บ่เสียหลาย ทำในช่วงตี้ว่าบ่มีใผทำนะเจ้า หายากนะเจ้าเนาะ ครับ อย่างเงี้ย ออกเปิดใจ๋นี่ก่ะเนาะ เจ้า เดี๋ยวฉากปิดแล้วบ่ได้เปิด บ่ได้เนี่ยละ ขี้คร้านละ เอามีแก้มกำคือเก่าแล้วครับ ได้ ได้เลย ครับ เตี้ยเปิ้นว่าหรอก ซื้อผ้าซื้อหยังเปิ้นมันลายเหมือนกั๋น ดูดีเนาะ พวกเฮาก่อนซื้อเสื้อ ก็ซื้อผ้าห่มหัวมันเหมือนกั๋นนะ ลายนะ คนก่อนก็ซื้อเหมือนกั๋นหรอก คนผืนคนผืนน่ะ ตัวมันออกลายเหมือนกั๋นนะ ถ้าลายแดงแหมผืนต้องลายสีน้ำเงินนี่เนาะ ครับ นี่ลายนี่เดียวบ่หรอก ลายแดงโก่งเหมือนกั๋นหมดสามผืน เปิ้นอกเปิ้นใจ๋กั๋นหมดเลย เนี่ยเขาลายเหมือนกั๋น โคขี้ก้างหวงมาละ หน้าหนาว อมตวบละ อุ้มมาตวบหนีไฟมาเจ๊า แต่เปิ้นลูกเขยมันก็ว่าเมียมันนั่งหนีไฟก่ายอ่ะ มาเจ๊าอ่ะ แม่เมียนั่งปล่อยเข้าตวบอุ้มมาตวบลายเหมือนกั๋นนะ ยองไปอุ้ม มันว่าเมียมัน โอ้ โอ้ อ้าว ว่ะ กำ แม่นะ เอาว่าเลย มันอย่างเบาๆ อย่างต๋องแห้ง เออ ของก็บ่ดี คืออย่างเหมือนกั๋น มันเดือดร้อนนะ เนี่ย เบาต๋องแห้ง แสดงว่าแม่เมียนี่เป๋นคนผอม เมียเป๋นคนตุ้ย เดี๋ยวใคร ตวบลายเหมือนกั๋น กุ้มหัวลุม นั่งยอง นั่งก้อม เฝ้าหลัว เฝ้าหลัว มันนึ่งข้าวพระเจ้านะกะ เนาะ เจ้า มันลูกเขยมันยองๆ มันว่าเมียนั่งเฝ้ามันเข้า เปลี่ยนหรอก โอ้ เมียอยู่ข้างล่าง ห้องแม่ไปแตน โอ้ มันยังเบาต๋องหยอง ยังต๋องแห้ง บ่ดีเนาะ ไอ้หนุ่ยนี่จ่ายออกมานะ เนาะ จ่ายออกมาเนาะ หน่อยนึ่งเนาะ กว่าเอามาเล่าเนาะ ก็ไอ้พงษ์เนาะ ไอ้พงษ์มีก่อ ครับ ไปแล้วเลยครับ เจ้า เจ้า ครับ ขอบคุณ ผม ขอบใจ๋ไอ้หนุ่ยเน่อ อ้าว 5 ทุ่มเกิ่งอะนะ เออ 5 ทุ่ม 25 อะหยังอ้อบ่ เจ้า อะหยังอ้อ จุดจุด มาเลย คุณผู้ฟังมี ถามได้ ตอบ เจ้า ท่านสมัคร เจ้า ถามเลย นึกก็ได้เน่อ ไอ้นึกเน่อ ขอไอ้นึกได้ไปข้าวไปเครือนะ ไปข้าวไปเครือ เฮาเป๋นพระแคบ อะหยังอ้อ ผีบ่หลอกบ่หลอน ละอ่อนชอบขนาด ผีเสื้อ ถูกต้อง อะหยังอ้อ แปดหูสองขา วิบากหนักหนา เอาขาซุกหู เดี๋ยวปี้ตอบก่อน อันนี้ปี้ตอบได้นะ คุณผู้ฟังตอบมาเลย นี่น้องใหม่ตอบได้ 053-226-058 เจ้า 052-010-462 เจ้า มาเลย มาร่วมสนุกกั๋น รับสายนี่ก่อนเน่อ รับสาย เจ้า 053 น้องไหม เจ้า ปิ่นโต เจ้า ปิ่นโต ถูกเจ้า แม่แดงเนาะ เจ้า ก็เดี๋ยวแม่ถามตะโกนเน่อ ได้ ได้ เดี๋ยว เดี๋ยว สายนี้ เดี๋ยวแป๊บนึ่งเนาะ สวัสดีครับ เจ้า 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 อ้ายนึก ปิ่นโตเหมือนกั๋นนะครับ ปิ่นโตเหมือนกั๋น ปิ่นโตเหมือนกั๋น ครับ เจ้า เจ้า ผมขอถามจุดจุดจุดสักข้อนะครับ จุดจุด อ้ายนึกต่อเลย พระพุทธเป็นผู้นำ พระธรรมเป็นแผนที่ พระสงฆ์เป็นอะหยัง จุดจุดจุด พระสงฆ์เป็นอะหยัง พระพุทธ พระพุทธเป็นผู้นำ พระธรรมเป็นแผนที่ พระสงฆ์เป็นอะหยัง พระสงฆ์เป็นผู้นำจิตวิญญาณ ไม่ใช่เลย พระสงฆ์ พระธรรมเป็นแผนที่ พระสงฆ์ พระสงฆ์นำทำวัตรเย็น ไม่ใช่เลย พระสงฆ์นำบิณฑบาต เดี๋ยว พระสงฆ์เป็นผู้ชี้บุญ ถูกแล้วครับ พระสงฆ์เป็นผู้ชี้ ชี้ทางหื้อกับคนตังหลายนะกะ เอ้ย เอาเก่งกั๋นเน่อ พ ระสงฆ์เป๋นผู้ชี้ เจ้า ถูกต้องเนาะ ครับ เจ้า ขอบคุณเน้อเจ้า ก๋านหาฮอยนึกนี่บ่ใจ้ว่าง่ายนะ แต่ว่าเฮาต้องฟังแล้วก็ตี๋ปัญหานั้นหื้อแตกเจ้า ระยะหลังนี่เฮาพอทำได้ เจ้า เจ้า เจ้าแม่ สักข้อนะเจ้า เจ้า เสื่อมบ่คม ฮู้สะด้ำนักๆ ความฮู้บ่นัก จุดๆ เจ้า ความฮู้บ่นัก หื้อมันอ่านมันเขียน อะหยังก็เจ้า หื้อมันอ่านมันเขียน หื้อมันศึกษา จ้ะ หื้อมันศึกษา หื้อมันศึกษา เจ้า เจ้า เจ้านะเจ้า เจ้า ขอบคุณแม่ห้วยลานเจ้า แม่บุญศรี มาปี้อำพรจะถามหยังพ่องได้เลยเน่อ โทรเข้ามาได้เจ้า จุดๆ ก็ได้ ท่านสมัครจะถามหยังต่อ แม่แดง เออ ตะกี้แม่แดงเนาะ เออ แม่แดงจะถามหยัง 053226058 โทรมาเลย ตะกี้แม่แดง แม่แดงมาแล้ว เอาไหม เจ้า อันแม่อุ๊ยคนข้างบ้านนี่เปิ้นขอถามเน่อ เจ้า เปิ้นว่า เมื่อหนุ่มเมื่อน้อยนี่นะ บ่เข้าวัด แล้วก็เฒ่ามา แก่มา ถึงได้เข้าวัดว่ะ หมายความ ปี๋นึ่งเปิ้นจะเข้าเตื้อนึ่งอะ ฮะ อันนี้มันธรรมะคลายเครียดบ่ได้เนาะ ถึงถามนะ อุ๊ยนี่เปิ้นถาม ว่าเขาถามว่าอุ๊ยกาไหมลอ เจ้า เมื่อหนุ่มเมื่อน้อยนี่เปิ้นบ่เข้าวัด ถึงแก่มาแล้วถึงเข้าวัด เอ เอ้ย ตอบยายนี่ เมื่อหนุ่มไม่เข้าวัด เออ มาละ เมื่อหนุ่มๆ นี่นะ เป๋นหวัดก็เป๋น แล้วเมื่อแก่ลอ เมื่อแก่เปิ้นถึงเข้าวัด เข้าวัดนี่เปิ้นถ้าบ่ใค่ชอบสักเต้าใดเมื่อแก่อะ เออ ลุกก็โอย นั่งก็โอยอะ เพราะว่าเปิ้นถามเป๋นปัญหาหยังไงเนาะ ก็เลยถามเปิ้นเนาะ เปิ้นก็นั่งฟังยิ้มอยู่เนี่ยนะ มะพร้าวอ่อน มะพร้าวแก่ จ้วยกั๋นตอบแหละ ป้อหนานมีไหน จะลุกก็โอย ป้อหนาน ป้อหนานหยังก่อ ป้อหนานโนยอะมีไหน เจ้า สวัสดีเจ้า สวัสดีเจ้า ฮัลโหล อยู่ในสายแล้วเน่อ เจริญพร นี่เสียงใผนี่ ใผเข้ามา เอาละบ่น้องไหม เฉลยบ่ เปิ้นฮู้แล้วนี่ หือ เฉลยบ่ เจ้า เฉลย มันกำบ่แต๊นะ โอ้ เฉลยเนาะ เจ้า ใครเครียดบ่ได้เนาะ อุ๊ย มันก็นั่งท่ายิ้มอยู่นี่นะ เออ นั่น เปิ้นว่าเห็ดหอบอะ ฮะ เมื่อหนุ่มๆ เปิ้นตึงบ่แก๋งเข้าวัดโลด เฒ่ามาดำมาถึง อุ๊ย ถึงแก๋งไปหื้อตุ๊เจ้าอะ เออ โอ้ย เหมือนตุ้งยองว่านะ จะแม่นว่าน้องไหม เออ มันใจ้ เมื่อหนุ่มๆ เปิ้นตึงบ่เอาเข้าวัดนี่โลด ก็ตุ้งยองว่าเหรอ ฮะ อันถ้ามันขาวๆ เฮาตุ้มได้กิ๋น มันต๋ายไปเหียนะ เห็ดถ้ามันดำๆ ก่อนกา เปิ้นถึงเอาเข้าวัดอะ แต่บางคนก็บ่ใจ้อั้นนะแม่ เนาะ แม่ก็ว่าอันนั้นเนาะ เวลาเฮาจะทำบ่หนุ่มบ่แก่หยัง เฮาก็ทำไปเลยก่ะเนาะ เจ้า แต่แก๋งอ่อมนี่ลำเนี่ยน้องไหม แก๋งอ่อมเห็ดหอบนะ จ้ะ เจ้า บ่ได้แก๋ง อันจะได้ฮับไปส่งวัดฝายหินพ่อง อ๋อ วันนั้นแม่ก็ไปโฮงบาล แม่จะไปหั้นลูก ไปบ่เถิงสักกำอะ เออ ถ้าวันใหม่ก่อนเน่อ เจ้า ถ้ามีบุญก็ลังได้ไปอยู่เนาะ เจ้า เจ้า น้องไหม เผื่อคนอื่นจะถาม แม่จะได้ตอบตวยเน่อ เจ้า เจ้า เจ้าแม่ มา คุณผู้ฟัง คุณผู้ฟังด้านไหนจะถาม มา อะหยังอ้อ ยิ่งกั๋วยิ่งใก้ ยิ่งใค่ยิ่งไก๋ ยิ่งกั๋วยิ่งใก้ หืม ยิ่งกั๋วยิ่งใก้ ยิ่งใค่ยิ่งไก๋ ความหมาย ใค่ หมายถึงอยาก เช่น ใค่ได้ แปลว่าอยากได้ ทับ ใค่มี แปลว่าอยากมี ความหมายปริศนาคำไทย อะไรเอ่ย ยิ่งกลัวก็ยิ่งใกล้ ยิ่งอยากได้ ยิ่งห่างไกล ยิ่งกั๋วยิ่งใก้ก็คือ ถ้ากั๋วต๋าย มันคล้ายๆ ว่าเฮากั๋วความแก่ ความแก่ก็มาหาทุกที ก็ใกล้เข้าไปละ ฮัลโหล สวัสดีครับ เจ้า ผมว่าถ้าจะอายุคนเฮานะ ถูกต้อง ว่าหยังแหม อะหยังอ้อ แม่เลาะขอบหัว อะหยังอ้อ แม่เลาะขอบหัว แม่เลาะขอบหัว เป๋นแม่ญิงนะ เป๋นพืชผักกิ๋นได้ เป๋นแม่ญิง เป๋นผู้หญิง เป๋นอุปนิสัย เป๋น เนี่ย เปิ้นแต่ละคนไม่เหมือนกั๋นอะ แต่ว่าใช่เป๋นพืชผักนะ เป๋นอุปนิสัย เป๋นอันนั้น เกี่ยวกับครอบครัวเนาะ เจ้า เกี่ยวกับศีลข้อสามก็ว่าได้ ใบ้หื้อเลาะ เกี่ยวกับศีลข้อสามอะ แม่เลาะขอบหัว หัว อะหยังอ้อ จุดจุดจุด ชอบเป๋นแฟนคนอื่น แยก เป๋นกิ๊ก เจ้า จะมีอีกคำนึ่งอะ ตี้เป๋นแฟนผู้อื่น เป๋นชู้ ถูกต้อง แม่เลาะขอบหัว ได้แก่ผู้หญิงที่เจ้าชู้เนาะ เตียวไปเตียวมาตามขอบรั้วบ้านเนาะ โอ้ย หนูยังมาถามพ่องแหละ มีหนังสือมาเลย มีหนังสือมาเลย เจ้า เชิญถามได้เลยเจ้า คุณผู้ฟังตี้ฟังอยู่ จะถามปัญหาหยังอ้อเจ้า ถามได้เลย พระเจ้าว่าแต่ว่าตุ้งยองครับ ตักก็เต็ม บ่ตักก็เต็ม ยอ ตักก็เต็ม บ่ตักก็เต็ม เอ้า มาแล้ว ฮัลโหล เจ้า เจริญพร ฮัลโหล ขออนุญาตวางสายเน่อ ทำบ่อู้นะ ตอนนี้อยู่ อยู่หน้าไมค์แล้วเน่อ ถ้าบ่อู้นี่ขออนุญาตวางสาย สองสามรอบแล้วเนาะ ฮัลโหล ครับ เจ้า ตะกี้ใช่ อันบ่ใจ้ผมครับ นึกว่า ไอ้พงษ์เปิ้นก็อู้ก่ะ ครับ เนาะ อู้ก่ะ ผมก็ถามว่า จ๊างอะหยังมีสามเสียรครับ ฮะ จ๊างอะหยังมีสามเสียร จ๊างพระอินทร์ บ่ใจ้ จ๊างพระ จ๊าง เดี๋ยว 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 จ๊างเอราวัณ ถูกต้องครับผม จ๊างเอราวัณครับ เจ้า ล้านช้าง เปิ้นปี้ตอบแล้ว ฮะ ตอบได้แล้วก่ะ ใช่ จ๊างเอราวัณ เป๋นยังไง เอ้า จ๊างหัวตี้นั่งพระอินทร์เนี่ย มีสามเสียรน่ะ 10 จ๊าง 20 จ๊าง บ่เต้า บ่เต้าจ๊างเอราวัณน่ะ จ๊างเอราวัณ มา คุณผู้ฟังจะถาม เดี๋ยว มันจะตอบเจ้า อะหยังอ้อ ปากนั่งกิ๋นดิน ปากนิ่งกิ๋นหญ้า ปากนิ่ง ฮะ อ้ากิ๋นลม นั่น อะหยัง ว่าใหม่ อะหยังอ้อ ปากนึ่งกิ๋นดิน ปากนึ่งกิ๋นหญ้า ปากนึ่งอ้ากิ๋นลม ปากนึ่งกิ๋นดิน คือไถ ปากตี้สองกิ๋นหญ้า คืองัวหรือว่าควายไปใส่ไถ แล้วกิ๋นลมนี่ก็คือคน คนกิ๋นหยัง กิ๋นลม เอ้า บ่ได้กิ๋นข้าวก่ะ โอ้ อ้าว ถูกต้อง เฉลย คนไถนา ควายกิ๋นหญ้า ไถกิ๋นดิน คนหายใจ๋ อะหยังอ้อ จิกปิ๊ก เต้าบ่าแคว้ง กิ๋น 7 วันบ่หมด จิกปิ๊ก เต้าบ่าแคว้ง กิ๋น 7 วันบ่หมด อันนี้เป๋นของผู้นี้ตี้มีพระคุณต่อเราอะ ต๋อนเรายังกิ๋นข้าว ปั้นข้าวยังไม่ได้อะ อ๋อ นม นมคุณแม่เนาะ ต้องถามมาเนาะ อะหยังอ้อ ปอกิ๋นบ่พออาบ ปอ เคย ปอกิ๋นบ่ปออาบ เคยทายไปแล้ว น้ำลาย ถูกต้อง อะหยังอ้อ หน้างอ คออ่อน กิ๋นก่อนตึงวัน อ้าว คนอื่นตอบนะเจ้า โยมทางบ้านตอบ นี่ สวัสดีครับ อ้ายนึกเนาะ จะถามเนาะ ปลาทูแม่นครับ ปลาทู ปลาทู บ่ใจ้ได๋ ครับ ปลาทูก็หน้างอคอหัก คออ่อน หน้างอคออ่อน กิ๋นก่อนตึงวัน กิ๋นก่อน กิ๋นก่อนเฮาอะ จะอยู่ในหม้อกระทะหม้อ ปาก เออ อ้าว ฟังอีกสายนี้ก่อนเนาะ เจ้า น้องไหม เจ้า แม่แดง ปากไว้นึกนั่นเนาะ เจ้า ถูกต้อง แม่แดงถามต่อเลย ช้อนพับพี ของแม่คะ เออ แม่แดงถามเลย เป๋นยำจุ๊ๆ ได้ก่อ เจ้า ได้ มีเงินเปิ้นก็ว่าเป๋นเจ้า มีข้าวเปิ้นก็ว่าเป๋นหยัง เป๋น เป๋นปู เป๋น มีเงินเปิ้นก็ว่าเป๋นเจ้า มีข้าวเปิ้นว่าเป๋นหยัง เป๋นนาย เป๋นลูก ฮะ เป๋นนาย อ๋อ ถูกละ ถูกละ มีข้าว ต้านสมัครบ่ได้ดูนี่ มีข้าวเรียกว่าเป๋นนาย มีหนังสืออยู่เจ๊กะ ต้านสมัคร หนังสือ แม่แดงหื้อ ตี้แม่หื้อต้านนั้นนะ หาอยู่เนี่ย โอ้ ไปไว้ไหน แสดงว่าบ่ได้อ่านสักอย่างนะ เออ เอา น่าจะไว้อีกย่ามนึ่งมั้งเนี่ย โอ้ ย่าม เอาไปหายละก้า ไม่หาย ไม่หาย ครั้งก่อนก็เอามาอยู่ โอ้ น่าจะอยู่อีกย่าม มันหนังสือล้นย่าม โอ้ หนังสือ หนังสือนัก เดี๋ยวน้องใหม่ถามห้องแรก แม่จะได้ตอบอะ เจ้า เอาให้หนุ่ย ให้หนุ่ยมาถามพ่อ ไอ้หนุ่ยไปไหนเนาะ มาช่วยกั๋นถามเน่อ คนละข้อสองข้อ มาเลย มาเลย ไอ้หนุ่ยจ๋า เจ้า ครับผม เจ้า อันนี้ตุ๊ดๆๆ นะครับ เจ้า ฟังกำเล่า บ่เต้า จุดๆๆ ต๋าหัน ฟังแต่กำบอกเล่าเนาะ บ่เต้ากับไปหันด้วยต๋าของตนเอง เข้าทำนองว่า สิบปากว่า บ่เต้าต๋าหัน ครับ ฟังกำหมา ครับเนาะ ฟังกำหมา เข้าเสี้ยงเป๋นก้อง ฟังกำละอ่อน คนใหญ่จ้าง จุด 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 ฟังกำละอ่อน คนใหญ่จ้างผิดกั๋น ความหมายว่า เปิ้นเลี้ยงสุนัขไว้ว่า เสียงพัดลมผิด ไอ้หนุ่ย ครับ พัดลม พัดลมไอ้หนุ่ย ขอโทษ โอ้ ครับ ครับ เหมือนไอ้หนุ่ยก่ำลังออกอากาศเนาะ ซื้อแอร์ใหม่เนี่ย ดังก้อง เหมือนกับวิ่งอ่านหนังสืออะ เหมือนลมพัดในเถียงนาเนาะ อ่าน ครับ ปะกะตืนน่ะ ว่าเลี้ยงหมา หากว่าหันว่ามันกิ๋นข้าวจุกๆ เนี่ยนะ ข้าว กิ๋นข้าวได้อะเนาะ เจ้า นี่คุยติดๆ กั๋นเนาะ เจ้า มันกิ๋นนักเนี่ย แลหมด บ่ตึกบ่เต้าหรอก ก็เอาหมาเนาะ กิ๋นหมดอะ ฟังกับมันนี่แหละ กิ๋นหมดพอดี กิ๋นนักมันจะละเมิน กิ๋นหม้อขี้คูของพระอาจ๋ารย์เนาะ กิ๋นมะม่วง อย่าอยู่คนเดียว อย่าเตียวเป๋นหมู่ อย่าเตียวเป๋นหมู่เนาะ อย่าอู้กั๋นดัง จะไปฟัง จุด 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 เดี๋ยวว่าใหม่ เพราะว่าอย่าไปอยู่คนเดียวนะเนาะ เพราะว่าอย่าไปเตียวกั๋นเป๋นหมู่ ก็อย่าไปอู้กั๋นดัง เมื่อค่ำเมื่อคืนเนาะ ก็อย่าฟังกำจุดจุด อย่าไปฟังกำ คนอื่น ใช่ อย่าไปฟัง อย่าไปฟัง กำเล่า ใช่ เก็บละ กำเมือง กำเมือง อย่าไปฟังลมๆ แล้งๆ ไม่ใช่ สวัสดีครับ เจ้า จะไปฟังกำซ้อแม่นก่อครับ ถูกต้องครับ กำบ่าเก่า กำซ้อเป๋นจาใด ซ้อ ไป เล่านะ กำซอก ความหมายไปทหารป้องกันนั้น ความหมายว่า ฟังเขาอู้อยู่เนี่ยกะ เปิ้นมาอู้มาจ๋าอย่างเงี้ย ฟังเปิ้นหมดเลยอะ อย่าไปหูเบาอะ คนเฒ่าบอกว่า อย่าไปหูเบา แบบว่าศูนย์ศูนย์สองอย่างนี้เนาะ ครับ ว่ากำซอก เปิ้นอยู่กั๋นจะดีอะ เนี่ย ก็เปิ้นผิดกั๋นเนี่ยล่ะ ครับ เปิ้นได้ยืมตังค์อะ ตุ๊เปิ้นยืมตังค์อะเนี่ยกะ นั่นนะ ยืมตังค์เปิ้นไปบ่ได้ เปิ้นต่อกั๋นไปต่อมา ผมมีอันละเออ ก้อนนะครับ เจ้า แผ่นซีดีเนาะ บ่มีหนัง บ่มีเพลง แต่กิ๋นได้ แผ่นซีดีหยัง บ่มีหนัง บ่มีเพลง แต่กิ๋นได้ แผ่น แผ่นซีดี ครับ มาครับ กั๋วน้อยเน่อครับ กั๋วน้อยเต๊อะ แผ่นซีดีตี้กลมๆ นั่นนะ ถั่วเน่าโทรครับ ถั่วเน่าครับ ถั่วเน่าแผ่นนะ ฮะ หลานขอลูกแม่ฮ่องสอนมา ลูกแม่ฮ่องสอน แผ่นจะแผ่นจะง่ายอะ ง่ายเลย ซีดีก่อน แม่นเนาะ แล้วล้านหนาตัว แต่ แผ่นถั่วเน่า เอามาฝากนะ มันหนา โอ้ เป๋นหยังมันเอามาฝากเฮาแต๊ หนา หนาแล้วก็เอาก่อน แผ่นไหนด้วย ไอ้หนุ่ยหา ถามว่าแผ่นซีดีกะ น้อยหนุ่ยเนาะ เข้าใจ๋ มันเหมือนแผ่นซีดี ก็เฮาซีดีเดียวหรอก แต่ของแม่ฮ่องสอนนี่ลำเนี่ย ครับ เพราะว่าแล้วเนาะ ปัญญาแต๊เป๋นของแต๊ตวย ครับ ส้ม ส้มก็ลำ ของแม่ฮ่องสอนลำนะเจ้า ครับผม เพราะว่าเลี้ยงหมาหลายเปื้อจุดจุดจุด เป๋นวอ เป๋นวอ ก็นี่ม่วนเลย ความหมายว่านั้น ก็เลี้ยงหมาหลายๆ ตั๋วนะ เอาไว้กั๋นเป๋นหมาบ้า หมาวอเนาะ หมาวอกับบ้าอย่างเดียวเนาะ ความหมายมันนักแหละ เปรียบเมื่อเห็นว่าคนเฮานั้นนะ มีความฮู้ความสามารถต่างกั๋นอยู่ นะ เมื่อเฮาจะเอาคนมาฝึกสอนทำอะหยังสักอย่างเพื่อจะให้เป๋นคนมีความสามารถเนี่ยเนาะ มีฝีมือ ฝึกฝนตนแล้วก็หลายๆ คนนะ อาจจะเป๋นคนใดคนนึ่งครับ ฝึกเข้าวิชาไปหลาย จะเอาไปได้ เวลาทิ้งอะครับ ตั๋วใดตั๋วนึ่ง ก็เหมือนหมาเนี่ยแหละ หมาตั๋วใดนึ่งมันต้องดีตั๋วอะ เนาะ เลี้ยงหมาตั๋วเดียว จะโดนหั้นโดนนี่ต๋ายไปอะ เนาะ ลูกหน้าปะ ปะหูดัง ปะหูดัง ปะขี้มูก ปะสิวหัวจ๊าง นั่นก็เมาชักขี้มูก ปะใยแมงมุม เจ้า น้องหมาย เจ้า แผ่นซีดีบ้านไอ้นักมีนักของพวกแม่จะไปเอาสักแผ่นนะ เอาใส่ประกาศจอเนาะ เจ้า น้องหมายแม่ถามสักข้อเหรอ เจ้า ไม้พัวไม้พัง น้ำตั้งขอนไหล บ่ดีเอาไปดังไฟหยัง ดังไฟหุงข้าว บ่ใจ้หุง ดังไฟ นึ่งข้าว เป่าไฟ อ๋อ แม่นละ แม่นละ อ๋อ ไอ้หนุ่ยเปิ้นเก่งเนาะ บ่าเดี่ยวเนาะ เก่ง ไม้เต้าล้มนอนหงาย บ่ดีก๋าย ฮะ บ่ดีก๋ายหยัง น้ำ โอ๊ย อะไรนะ ไม้ก้น ไม้เต้าล้ม นอนหงาย บ่ดีก๋าย เข้ายาง บ่ดีก๋าย เกือบออกไปละ บ่ดีข้าม ข้ามมันยังแหมกำ เอ้า บ่ดีก๋ายข้ามไม้เต้า บ่ใจ้ บ่ดีกระโดดข้าม บ่ใจ้ บ่ดีไปเต้าเอา บ่ดีก๋ายข้ามเก๊า บ่ดีก๋ายข้ามเหยียบ ฮะ บ่ดีไปก๋ายไปเหยียบเปิ้น คล้ายๆ ไม้ล้มอะ ต้านห้ามบ่หื้อไปเหยียบไปย่ำเปิ้น หมายความว่าคนล้มอย่าข้ามอะน้องไหม อ๋อ อ๋อ เจ้า เจ้า คนล้มอย่าข้าม เอาละเจ้า เจ้า ช่วงนี้ ตี้ว่าดัง ตี้ว่าไม้พัวไม้พัง น้ำตั้งขอนไหล บ่ดีเก็บไปดังไฟนึ่งข้าว เปิ้นว่าไม้ผุไม้ตี้อย่างล่องน้ำมา โดยกระแสน้ำ ต้านว่าบ่ดีเอาไปทำไฟนึ่งข้าวอะ อ๋อ กำมาเก่าเน่อ เจ้า ครับ เจ้า อุ๊ยวางก่อนเน่อ เดี๋ยวคนอื่นถาม บ่ต้องวาง อุ๊ยตอบ บ่ต้องวาง บ่ต้องวาง ช่วงอำลาแล้วแม่ ช่วงลาแล้วแม่ จ๊ะ ช่วงสุดท้ายแม่ จ้ะ ลาเลย เที่ยงคืนแล้วแม่ จ๊ะ ลาเลย อ๋อ คืนนี้ โอ้ กราบนมัสการท่านอาจารย์ ท่านสมัคร เจริญพร จ้ะ ป้อหนานหนุ่ยเนาะ ครับ น้องพิสมัยตวยเน่อ เจ้า อยู่วัน ธรรมะคลายเครียดกู้คนกู้คนเน่อ เจ้า นอนหลับฝันดีเน่อ เจ้า พรุ่งนี้เจอแต่ของดีๆ พูกเข้าปะกั๋นใหม่เนาะ พูกปะกั๋นใหม่ วันพูก สาธุ ได้ชัยประการเข้าตวยเนาะ จ้ะ เจ้า น้องไหม เจ้า นอนหลับฝันดีกู้คนเน่อ เจ้า เจ้า วันพรุ่งนี้เฮาอาจจะพลิกเอาเพลงมาอยู่ตังหลังนะ เพราะว่า ครับผม ไอ้ชัยประการนี่เปิ้นนอนดึกบ่ได้เนาะ เจ้า เฮาก็ ครับ จะหื้อเกียรติเปิ้น ถามปัญหาธรรมะหยังก่อนนะเจ้า ครับ แต่อย่างน้อยที่สุดเนี่ย เปิ้นคงจะอยู่กับเฮาสัก 2 ชั่วโมงอยู่ อู้แล้วติดลมเนาะ เจ้า เจ้า ครับ สบายหน่อยเนาะ ครับ สาธุอาจารย์ครับ ท่านสมัครครับผม เจริญพร แปลว่าเกิดครับ ทุกท่านทุกคนนะครับ รับวันดี อายุ 920 120 นะครับ เจ้า เข้านักๆ นะครับ เจ้า สวัสดีครับ เจ้า ขอบคุณไอ้หนุ่ยเจ้า ขอบคุณไอ้หนุ่ยเจ้า มาเน่อ คุณผู้ฟังตี้ฟังอยู่ ยังบ่หลับบ่นอนเตื้อ โทรมาลากั๋นก่อนเจ้า ครับผม เจ้า ไอ้ พงษ์ วันนี้มาลากั๋นก่อนเนาะ เจ้า ขอให้ทุกคนมีความสุข สุขกายสุขใจ คุณพระรักษา เทวดาคุ้มครองทุกท่านทุกคนนะครับ กราบไหว้สาท่านสมัคร แล้วก็ขอสวัสดีทุกๆ ท่านทุกๆ คน หลับฝันดีนะครับ ผมประสานครับผม เจ้า จากหนุ่มป่าซางไอ้พงษ์นะเจ้า ขอบคุณนักๆ นะเจ้า ปี้อำพรหลับไปยัง โทรมาเน่อ ไอ้นึกเจ้า แม่ห้วยลาน โทรมาเน่อเจ้า แม่ห้วยลาน ยังบ่หลับบ่นอนกั๋นเตื้อ โทรมาได้เจ้า สวัสดีครับ เจ้า ไอ้นึก ผมขออวยพรให้ทุกๆ คนนะครับ เจ้า ขอให้นอนหลับฝันดี มีความสุขเหมือนกันทุกท่านทุกคนนะครับ สวัสดีครับ อันนี้แฟนพันธุ์แท้เนาะ เจ้า มา คุณผู้ฟังท่านไหนจะบ่หลับบ่นอนเตื้อเจ้า โทรเข้ามาได้เลย ถึงแม้บ่ได้ตอบปัญหาเจ้า แต่ว่าฟังอยู่ ก็ถือว่าเป๋นแฟนรายการเหมือนกั๋นเจ้า มีแถมก่อ ถ้าบ่มีก็หื้อท่านสมัครเน่อเจ้า ใก้เตี้ยงคืนแล้วเนาะ เจ้า เจ้า ปะมาโท มัจจุโน ปะทัง ความประมาทเป๋นหนตางแห่งความต๋าย ค่ำคืนนี้ก็ไหว้พระสวดมนต์ หยาดน้ำแผ่เมตตา หลับเป๋นสุข ตื่นเป๋นสุข ขอเจริญพร เจ้า สำหรับค่ำคืนนี้นะเจ้า ขอขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดนะเจ้า ชื่นชอบรายการนี้ ติดตามกั๋นต่อไปวันพรุ่งนี้นะเจ้า ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืน สำหรับวันนี้ ข้าเจ้าพิสมัย สุริโยดรเจ้า พร้อมทั้งทีมงานธรรมะคลายเครียดทุกคน ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย และเฮาจะมาปะกั๋นใหม่นะเจ้า ขอบคุณ สวัสดี